ލޯކަލް ކައުންސިލްތަކުގެ ޤާނޫނަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެސް އާ ކައުންސިލަރުން މަގާމާ ހަވާލުވިއިރު، ގިނަ ރަށްރަށުގެ ކައުންސިލްތަކަށް ހޮވުނީ އެކި ޕާޓީތަކަށް ނިސްބަތްވާ ތަފާތު ފިކުރުތަކުގެ މީހުން. މިއާއެކު ކައުންސިލްތަކުން ސަރުކާރާ ގުޅިގެން މަސައްކަތް ކުރާނެތޯ އެއީ އުފެދުނު ސުވާލެއް. އެހެނީ މީގެ ކުރިން އޮތް ބައެއް ކައުންސިލްތަކުން ސަރުކާރަށް ދޭންޖެހޭ އެއްބާރުލުން ނުލިބުމުގެ ސަބަބުން މަޝްރޫއުތައް ހުއްޓި ތަރައްގީއަށް ހުރަސްއެޅިފަ ހުރުމުން. މިފަހަރު އާ ކައުންސިލްތައް އިންތިޚާބުވި ފަހުން މަދު ރަށްތަކުންނަށްވެސް ސަރުކާރަށް އެއްބާރުލުން ނުދޭކަމުގެ އަޑުތަކެއް ވަނީ ފެންމަތިވެފަ. ނަމަވެސް ސަރުކާރާ ދާއިރާގެ މެމްބަރު އަދި ކައުންސިލް ގުޅިގެން ރަށުގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ރަށްރަށް ގިނަ. މީގެ ތެރެއިންވެސް ގާފަލިފް ދާންދުއަކީ ފާހަގަކޮށްލެވޭ ނަމޫނާ ރަށެއް. ދާންދޫގެ ތަރައްގީއަށް ގިނަ މަޝްރޫއުތަކެއް އަލަށް ފަށާފަވާކަމަށާ، މިއީ ސަރުކާރުގެ ސިޔާސަތުތަކުގެ ތެރޭގަ ހިމަނައިގެން މީގެ ކުރިން ނުހިންގޭހާ ގިނަ މަޝްރޫއުތަކެއްކަން ފާހަގަކުރައްވާ، އެރަށު ކައުންސިލުން ވަނީ މިދިޔަ އާދިއްތަ ދުވަހު ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙާއެކު ބޭއްވި ބައްދަލުކުރެވުމުގަ ސަރުކާރަށް ޝުކުރު އަދާކުރައްވާފަ. ދާންދޫ ކައުންސިލްގެ ރައީސަކީ އިދިކޮޅު ޕީޕީއެމަށް ނިސްބަތްވާ ބޭފުޅެއް. ނަމަވެސް ކައުންސިލްގެ ރައީސް ފެނިގެންދަނީ އެ ކައުންސިލްގެ އެހެން މެމްބަރުންނާ ދާއިރާގެ މެމްބަރު ޔައުގޫބް އަބްދުﷲއާ ގުޅިގެން ދާންދުއަށް ބޭނުންވެފަވާ މަޝްރޫއުތަކާ މިހާރު ކުރިއަށްގެންދާ މަޝްރޫއުތައް އަވަސްކުރުމުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅެއްގެ ގޮތުގަ. ޕީއެސްއެމް ނިއުސްގެ ރާއްޖެ މިއަދު ޕްރޮގްރާމްގަ ދާންދޫ ދާއިރާގެ މެމްބަރާއެކު ބައިވެރިވަޑައިގެން ދާންދޫ ކައުންސިލްގެ ރައީސް މުޙައްމަދު އާސިފް ވިދާޅުވީ، ރައީސުލްޖުމްހޫރިއްޔާއެކު ބޭއްވި ބައްދަލުކުރެވުމުގަ ކައުންސިލަށް ވަރަށް ގިނަ އުއްމީދީ އުފާވެރި ޚަބަރުތަކެއް ރައީސް ދެއްވި ކަމަށް. އާސިފް ވިދާޅުވީ، ސިޔާސީ ފިކުރު ތަފާތުވި ނަމަވެސް، ރަށުގެ ކުރިއެރުމާ ތަރައްގީގެ ކަންކަމުގަ ސަރުކާރާއެކު މަސައްކަތް ކުރަން އެއްވެސް އުނދަގުލެއް ނެތް ކަމަށް. ރައްޔިތުން އަޅުގަނޑު ކައިރި ހޮވާފަ ނުބުނޭ ސަރުކާރަށް ޖެއްސުން ކުރަން، މެމްބަރަށް ޖެއްސުން ކުރަން. އަޅުގަނޑު ރަށު ތަރައްގީއަށްޓަކައި ރައްޔިތުން ހައްގުގަ މަސައްކަތް ކޮށްދޭން އަޅުގަނޑު ރައްޔިތުން އެދުނީ. އަޅުގަނޑު މި ކުރަނީ އެގޮތަށް މަސައްކަތް. އަޅުގަނޑު ދެން އަޅުގަނޑަށް ހަމަ މެމްބަރު ފަރާތުން ވެސް އަދި ސަރުކާރު އަޅުގަނޑަށް ހަމަ ލިބެންޖެހޭ ފުރިހަމަ އެއްބާރުލުން ދާންދޫ ކައުންސިލް އަދި އަޅުގަނޑު ވެސް އެބަ ލިބެމުން ދޭ. އަޅުގަނޑަށް ހަމަ އެއްވެސް އުނދަގުލެއް ނޫން މި ސަރުކާރާ މަސައްކަތް މި ކުރަން. އަޅުގަނޑު ސިޔާސީ ގޮތުން ކިތަންމެ ހިޔާލު ތަފާތު ވިޔަސް އަޅުގަނޑު ކައުންސިލްގެ ރައީސެއްގެ ގޮތުން އަޅުގަނޑު ވަރަށް ފަސޭހަ މަސައްކަތް ކުރަން މެމްބަރާއެކު ސަރުކާރާއެކު. ދާންދޫ ކައުންސިލްގެ ރައީސް ވިދާޅުވީ، އެރަށުގަވެސް ގިނަ ދުވަސްވެ ހައްލު ނުވެހުރި މައްސަލަތަކެއް އެބަހުރި ކަމަށާ، ގިނަ ކަންކަން ގުޅިފައިވަނީ ރަށުގެ ބިމުގެ ޖާގައިގެ ދަތިކަމާ ކަމަށް. އެހެންކަމުން އެކަންކަން ހައްލުކުރުމަށްޓަކާ އިތުރު 28 ހެކްޓަރު ބިން ހިއްކުމަށް ސަރުކާރުން ވަނީ ނިންމާފަ. މިއާއެކު ބޯހިޔާވަހިކަމުގެ މައްސަލަޔާ، އިންޖީނުގެ އެޅުމާ، ސްކޫލްގެ ޖާގައިގެ ދަތިކަމުގެ އިތުރުން ސިއްހީ ދާއިރާގެ ކަންކަން އިތުރަށް ފުރިހަމަކުރުމަށް މަގުފަހިވެގެންދާނެ ކަމަށް ކައުންސިލުން ދެކޭ. ރާއްޖެ މިއަދު ޕްރޮގްރާމްގަ ދާންދޫ ދާއިރާގެ މެމްބަރު ޔައުގޫބް އަބްދުﷲ ވިދާޅުވީ، ދާންދޫ ދާއިރާގެ ތިން ރަށަކީވެސް ސިޔާސީ ގޮތުން އެކި ފިކުރުގެ ބޭފުޅުން ކައުންސިލްގަ އިންތިޚާބުވެފަވާ ރަށެއް ނަމަވެސް، ރަށްރަށުގެ ތަރައްގީގެ ކަންކަމުގަ ބޭނުންވާ އެއްބާރުލުން އެ ތިން ރަށުން ވެސް ލިބެމުންދާ ކަމަށް. ކައުންސިލް މިވެނި ކަމަކަށް ބަލާދޭ، އެދިއްޖިޔާމަ މީ ބަންދު ގަޑިއެކޭ ނޫނީ މިއަދަކީ ބަންދު ދުވަހެކޭ އެކަހަލަ އެއްވެސް އުޒުރެއް ނޫނީ އެކަހަލަ އެއްވެސް ކަމެއް އަޅުގަނޑާ ހަމަޔަށް މިވީ މަދު ދުވަސްތަކުގަ ނެތް އައިސް. އަޅުގަނޑު އުއްމީދު ކުރަނީ ކުރިއަށް އޮތް އަދި ބާކީ ކައުންސިލްގެ މުއްދަތުގަ ވެސް ހަމަ އެގޮތުގަ ހަމަ ކުރިއަށް ދާނެ ކަމަށް. ޔައުގޫބް ވިދާޅުވީ، ދާންދޫ ދާއިރާއަށް ސަރުކާރުން ވެވަޑައިގެންނެވި ވައުދުތައް ސަރުކާރުގެ މި ދައުރުގެ ތެރޭގަ ފުއްދަވައި ދެއްވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އެބައޮތް ކަމަށާ، އެކަން ރައީސުލްޖުމްހޫރިއްޔާއެކު ބޭއްވި ބައްދަލުކުރެއްވުމުން ކައުންސިލަށް ޔަގީންވެފަވާ ކަމަށް. މީގެ ކުރިން އެއްވެސް ސަރުކާރަކުން ދާންދުއަށްވެސް އަދި ދާންދޫ ދާއިރާގެ އެހެން ރަށްރަށަށްވެސް ރައްޔިތުން ބޭނުންވާ ވަރުގެ އަޅާލުމެއް ނުދެއްވާއިރު، މިއީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއެކު ދާންދޫ ކައުންސިލާ ރައީސް އޮފީހުގަ ބައްދަލުކުރެއްވި ފުރަތަމަ ފަހަރުކަން ޔައުގޫބް ފާހަގަކުރެއްވި. މިކަމުން ވެސް ދާންދުއާމެދު އަދުގެ ސަރުކާރުން ދެކޭ ގޮތާ ރައްޔިތުން އުއްމީދުކުރާ ކަންކަން ހާސިލްކުރަން މަސައްކަތް ކޮށްދެއްވާނެ ކަމުގެ އިތުބާރާ ޔަގީންކަން ލިބިގެން ދިޔަކަން ކައުންސިލާ އަދި ދާއިރާގެ މެމްބަރުވެސް ވަނީ ފާހަގަކުރައްވާފަ.